మనం చూస్తున్న హౌస్ వచ్చేసి సింగిల్ బెడ్రూమ్ న్యూ ఇండిపెండెంట్ హౌస్. మెయిన్ రోడ్ నుంచి చూసుకుంటే జస్ట్ 1/2 కిలోమీటర్ దూరమే ఉంటది. ఎలిమినార్ నుంచి చూసుకుంటే 8 కిలోమీటర్ దూరంలో ఉంటది. దీనికి వచ్చేసి ఒక బెడ్రూమ్ 2 వాష్రూమ్లు ఉంటాయి. 50 స్క్వేర్ యార్డ్ 35 lakhs అయితే చెప్తున్నారు. 50 గజాలు 35 lakhs వెస్ట్ ఫేసింగ్ లో ఉంది. దీనికి మున్సిపల్ వాటర్, అండర్ గ్రౌండ్ డ్రైనేజీ, సీసీ రోడ్ కూడా ఉన్నది. లొకేషన్ చూసుకుంటే బడంగ్పేట్ మున్సిపాలిటీ మనకు బడంగ్పేట్ లో వచ్చింది. ఇంట్రెస్ట్ ఉన్న వాళ్ళు ఫైనాన్స్ బ్రోకర్ నెంబర్ కాల్ చేయండి. మరి తక్కువ బడ్జెట్ లో ఓపెన్ ప్లాట్స్ గానీ ఇండిపెండెంట్ హౌసెస్ గానీ చూసే వాళ్ళు మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. ఈ ప్రాపర్టీ వచ్చేసి మనకు రిజిస్ట్రేషన్ ప్రాపర్టీ. దీనిపైన మనం ఒక 60 నుంచి 70% కూడా బ్యాంక్ లోన్ కూడా తీసుకోవచ్చు. హైదరాబాద్ ఔటర్ రింగ్ ఇన్సైడ్ ఇదే విధంగా మీ ప్రాపర్టీ సేల్ కున్నా, ఓపెన్ ప్లాట్స్ అమ్మాలనుకున్నా ఫైనాన్స్ బ్రోకర్ నెంబర్ కాల్ చేయండి. మొట్టమొదటిసారి మన ఛానల్ చూసేవారైతే సబ్స్క్రైబ్ చేసుకోండి. వీడియో నచ్చితే లైక్ చేయండి, మీ ఫ్రెండ్స్ లో షేర్ చేయండి.